자, 여기가 그 85평이에요. 85평, 여기는 어제 나갔습니다. 잠깐만, 이거 왜 불이 안 들어와? 어딨어, 이거? 두꺼비집, 어디? 두꺼비집. 두꺼비집. 야, 집 크네요. 그죠? 왜 두꺼비집이 어딨지, 여기? 옆동이에요, 옆동. 바로 옆동이라 옆에서 도착을 했어요. 근데 이 두꺼비집을 찾아야 전기를 켤 텐데. 우선 신발장은 이래요. 안 보이죠, 근데? 잘? 네, 85평입니다. 와, 좋아요, 그죠? 여기가 뭐, 여기도 근데 인테리어를 조금 해야 돼요. 지금 왜냐면은 그 타이어래. 바닥 타일이 조금 그 일어난 부분이 있어가지고 여기 쪽에 타일이 일어났죠. 네. 타일 해가지고 이 부분을 붓을 해야 돼요. 여기 붓을 해야 되고 그 저희가 처음에 예측했었던 그 집하고 똑같죠. 여기 타일은 좀 안 밟도록 할게요. 아, 전망은 좋습니다. 탑층이에요. 제일 꼭대기층. 탑층이고 29층입니다. 타일이 조금 문제가 어이구, 타일이 겁나서 지금 밟지를 못하겠네. 타일이 이 두꺼비집이 어딨지? 이런 집이 두꺼비집이 어디 있을까요? 잠깐만, 여기가 저 길을 잘못 들었나? 아까 신발장이 어디였죠? 신발장이 어디였지? 야, 이거 진짜 길을 헤매네. 신발장이 어디였죠, 여기? 뭐라? 왜 신발장이 없죠? 제가 아까 일로 들어왔구나. 여기가 신발장이구나. 아이고, 진짜 길 잃을 정도네, 집이. 근데 이 두꺼비 집을 찾아야 이따 제가 또 유튜브 저기도 찍어야 되는데 이건 어떻게 하는 거야? 이건 뭐죠, 이 방은? 청소기를 놔두고 골프채까지 놔두고 가셨네. 좋네요. 잠깐만, 이걸 어떻게 열죠? 이거 여는 방법이 있을 텐데, 이거? 어떻게 열지? 이건 못 여는 건가 보구나. 아이고, 어지럽죠? 지금 저기 때문에, 화면 때문에. 근데 두꺼비 이거 같다, 이거. 이렇게 여기를 막아놓으니. 잠깐만요. 이게 좀 쓰러질까봐. 잠깐만요, 여러분. 잠깐만요. 아이고. 잠시만요. 이거 좀 옮기고. 제가 두꺼비 집을 열기 위해서. 에? 이게 뭐지? 이게 다 켜져 있는데.
다 켜져 있는데 이게 전원이 안 들어오는 건 왜지? 들어오네? 들어오네 또? 아까 안 들어왔었는데 그죠? 들어오네. 이상하네 이거. 불을 켜서 보도록 할게요. 아까 일괄수동 눌러서 그런가? 여기는 뭐 안 켜도 되겠어요. 그죠? 이거 뭐 다 이게 85평이에요. 예전에 제가 평내 쪽에 낙찰 받았었던 그 85평 한번 보여드렸죠. 평내 85평하고는 조금 틀려요. 거기는 복층으로 돼서 85평인데 여기는 단층으로 돼 있어서 85평 훨씬 크죠. 훨씬 넓어요. 훨씬 넓기 때문에 여기 훨씬 좋게 돼 있습니다. 이 보조 주방. 보조 주방이 일반 그 주방 크기예요. 그죠? 왜 다 그냥 조명을 이렇게 어둡게 하고 다시 하셨을까? 네, 여기가 시래기 실인데 시래기 엄청 넓네. 완전. 지금 다 가져갔어요. 이게 서랍장 뒤지는 건 나중에 할게요. 서랍장이 근데 너무 많아가지고 이거 언제 다 뒤지고 하고 앉았어요. 그냥 나중에 인테리어 할 때 깨끗하게 남아주셨어요. 여기 일산이에요. 일산. 지금 여기는 일산입니다. 기본 냉장고가 이렇게 있고요. 오늘 근데 이렇게 제가 또 유튜브로 다 보여드리면 재미없을 텐데, 인스타로 나중에 또 유튜브도 올려야 되는데, 유튜브 올릴 때도 많이 좀 봐주세요. 네. 화장실 이렇게 있습니다. (29층) 탑층이에요. 제가 낙찰 받을 때 당시만 해도 이거 집은 12억에 낙찰을 받았어요. 12억 낙찰 받고 현재 그때 입찰했을 때 당시에 시세가 24억이었었어요. 24억이었어서 저길로 따지보면 한 12억 정도 싸게 받았죠. 낙찰을 12억 정도 싸게 받았었는데 여긴 깨끗하게 쓰셨다. 네, 현재 시세는 한 20억 정도 시세가 되어 있는 걸로 돼 있고, 현재 바로 실거래 즉시 거래는 20억 정도 되고, 즉시 거래는 여기가 몇 호지? 210동에 2902호입니다. 네, 용님 오시는가 봐요. 용님 오시면 같이 한번 보여드릴게요. 아까 여기서 길을 잃었어요. 저는 이쪽이 현관인 줄 알고 갔다가 잘 안 보이네. 아까 49평형 그거 보다 보니까 이거 보니까 훨씬 낫죠. 집도 더 깨끗하니까. 깨끗하고 뻥 뚫렸고. 여기 왜 이렇게 테이프를 붙여놨을까? 이 바람 불 때 좀 저기가 있는가 봐요. 이거 아까 배터리가 없었으니까 제가 배터리 충전하면서 할게요. 중간에 끊길지도 모르니까. 저는 실거주 안 해요. 실거주는 안 하기로 해서. 아까 저기도 화장실. 잠깐만. 여기도 화장실이었고 여기도 화장실이네. 그죠? 화장실이 여기도 있었고
여기도 있었고, 뭐 금색이고 도배해놓은 방이, 야, 이건 금방이네, 금방. 금은방처럼. 아, 주방에, 어이구, 이거 조심해야 돼, 바닥이 저쪽이 일어나가지고, 여기 밟으면 큰일 나요. 밟으면 큰일 나, 지금. 네, 아까 이거 전원을 안 켜봤어. 자, 이제 용님 오고 계시는가 봐요, 용님. 이게 안방이죠. 안방 문이, 야, 이건 무슨, 그죠? 아주 커요, 안방. 잠깐만, 이게 안방이면 화장실에 여기 또 있다는 얘기겠죠? 이게 방이 있고, 여기 또 방이 있고. 야, 유리창은 깨진 건 아닌데, 테이프를 붙여놨어요. 이 테이프를 왜 붙여놨나 모르겠네, 저렇게. 그렇게 쉽게 깨지진 않을 텐데. 용님 오고 계신데요, 용님. 자, 에어컨 여기 하나 있고요. 근데 아까 실외기를 못 봤는데? 에어컨이 하나만 있나? 근데 이거 물건 받을 때 상당히 운이 좋았어요. 저도 이렇게 뭐 낙찰 받을 생각보다는, 대면 좋고, 제가 항상 그렇잖아요. 대면 좋고 아님 말고, 라는 생각으로 했었는데, 예, 이게 자동 센서등이구나. 여기는 뭐 이렇게 양복점 같은 그런 옷장이에요. 이 소리가 이렇게 싸구려 소리가 이렇게 들려요. 금이 이렇게 많은 집에. 여기는 욕실. 욕실이고. 자, 이 집을 이런 데로 이사 와야 되는데, 그죠? 환풍기 소리 되게 좀 싸구려 소리 나죠. 여기에 뭐가 짓는 거지? 학교 같기도 하고, 그죠? 일단 한번 찾아봐야 되겠어요, 뭔지. 제가 일산에 또 오랜만에 와가지고 근처에 뭐가 있고 저기 몰라요, 지금. 좋아요, 그죠? 이거 한번 틀어볼까요? 이거 되나? 지금 안 되겠지, 당연히 물이 없으니까. 물이 없으니까 안 되겠어요, 그죠? 안녕하세요, 스페셜님. 네. 자, 지금 이렇습니다. 약간 호텔 느낌이네. 그죠? 여기는 일부 그 타일 쪽하고, 야, 근데 여기도 인테리어를 저기 해서 하려면은 돈이 꽤 들 것 같아. 그냥 일부만 공사를 하는 게 가장 현명하지 않을까 싶어요. 네, 낙찰받은 데예요.
이따가 유튜브 영상도 또 다시 찍어야 돼요. 유튜브용으로 해서. 지금 이거 유튜브용은 또 이게 세로가 안 되고 가로로 해야 되잖아요. 그러니까 이거 같이 병행해서 지금 저기 한 걸 쓸 수가 없더라고요. 여기가 타일이 일어나가지고 여기를 조심해야 돼. 이게 타일이 다 이렇게 일어났어. 자칫 밟으면 다 깨져버리니까 저기도 그렇고 저기 가운데도. 집의 전체적인 뷰 한번 볼게요. 이렇죠. 이렇게 뷰가 미스티리에 펜트하우스가 없죠. 이 탑층이긴 탑층인데 제일 탑층인데 펜트하우스가 없어요. 저희 애들하고 봐도 애들이 이 성 좋아할 것 같은데. 아까 여기하고 신발장 쪽하고 헷갈려가지고. 전체적으로 너무 이게 어둡게 쓰셨네. 이 등도. 이거 있으면 하나씩 그냥 다 고쳐버리고 싶네. 근데 이런 거 그냥 사람 불러다가 예사롭지 않은 수도 없죠. 자, 이게 용님 올 때까지 제가 방송을 저기 하려고 했는데 용님이 언제 오실지 모르겠네. 이따 용님 어디까지 오셨나? 어디까지 오셨는지 한번 물어봐 주실래요? 카톡에? 제가 또 여기 나가면은 또 이 카톡이 멈춰버리니까. 제가 그냥 유튜브용 찍으려고 유튜브용 카메라도 또 가져왔죠. 오즈모 포켓. 어이구. 여기 위험하다, 위험해. 자, 우선 그러면 라이브 끄고 저희 용님은 유튜브에서 만나는 걸로 할게요. 네, 고맙습니다. 고맙습니다. 방송 끌게요.